วัสดีค่ะ สวัสดีค่ะ สวัสดีค่ะพี่น้อง วันนี้สิพาเข้าป่าเด้อจ้า เห็นฝนมันตก 3-4 มื้อเนาะจ้า ก็เลยสิเข้าป่าไปเบิ่งเห็ด เบิ่งหามันออกอะนะ เพราะว่าประเทศเพื่อนบ้านเพิ่นก็ได้เก็บกันแล้วเนาะ อังกฤษก็ออกแล้ว เยอรมันก็เริ่มออกแล้วนะ มันอยู่ใกล้กัน เพื่อทางนี้มันออกก็เลยสิไปจอบเบิ่งเนาะ ไปเก็บเห็ดกันลุ้นปานซื้อหวยเด้ บางเทื่อก็หมาน บางเทื่อก็บ่หมานเนาะจ้ะ ถ้าบ่หมานเฮาก็คิดซะว่าเฮาไปเที่ยวป่าเนาะ คนพาไปเที่ยวป่า ชุดกะ โอเค พานางงามเข้าป่าเด้มื้อนี้ สิเอาไว้บ้านกัน ย้านเพิ่นเหงา ก็เลยพามาเที่ยวป่า พอได้แล่น เฮาก็ได้มาถึงป่าถึงโคกมันแล้วนะจ๊ะพี่น้องจ๊ะ แต่ว่ามันคือมาแล้งมาแห้งแท้ มันสิมีบ่นี่ สงสัยต้องรอให้ฝนตกอีกรอบหนึ่งเนาะ ประมาณเดือนตุลาหั่นล่ะ เพราะว่าป่ามันแห้งคัก อันนี้กันยาเนาะ เขาสิเกิดนำต้นไอ้กระบมเด้อจ้ะ ถ้าประเทศฮอลแลนด์มันก็สิเกิดอยู่ใต้ต้นไอ้กระบมเนาะ แต่ประเทศอื่นเพิ่นก็สิเกิดนำต้นสนแหม นี่ป่าก็สิเป็นประมาณนี้แหม แต่ว่าแล้งคัก ต้องรอฝนอีกรอบหนึ่งเนาะจ้ะ อุ้ย เบิ่ง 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 สิให้เบิ่ง อุ้ย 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 โอ้ย มีแต่เห็ดตาเบื่อ โอ้ เห็ดอันนี้เกิดอยู่เด้ อันนี้มันสิมีเห็ดอันชนิดหนึ่งที่ว่าคือกันแหม เห็ดไข่มุก แต่อันนี้มันอาจสิเป็นเห็ดตาเบื่อ อันนี้อาจสิเป็นเห็ดตาเบื่อเนาะจ้ะ มันขึ้นอยู่เด้นี่ พุ้นน่ะ ถ้าเห็ดไข่มุกมันก็สิเป็นสีชมพูนะ แต่พี่ก็บ่เคยเก็บ บ่แน่ใจเนาะ ต้องมารอบใหม่ล่ะพี่ว่า หาเห็ดก็บ่มีเห็ดพี่น้อง เลยมากินข้าว มากินข้าวป่า หาเห็ดบ่มี มันยังบ่ทันออก มาปิกนิก เดี๋ยวมากินข้าวป่า ถือเอา ถือซะว่ามาเอาบรรยากาศนะ เสียงนก เดี๋ยวเขามีอิหยังแหน่ ไปเบิ่งกันก่อนเนาะจ้ะ ว่ามีอิหยังมากินแหน่ มื้อนี้เฮ็ดหยังมากินป่ากันแหน่ เดี๋ยวเฮามาเบิ่ง พุ้น นั่งรอแล้ว น้ำพริก and then put out sticky rice. Grape. องุ่น นึ่งข้าวเหนียวมาเนาะจ้ะ ว่าสิมาหาเห็ดซั่นเด้ มาเบิ่งป่าเห็ดแล้วมันยังบ่ทันออกอยู่ มันแล้งอยู่ ต้องรอให้ฝนตกอีกรอบหนึ่งเนาะจ้ะ จั่งมาใหม่ เดี๋ยวเฮาไปกินข้าวกัน มา มาพี่น้องกินข้าวนำกัน มาหาเห็ดบ่ได้เห็ด โอ้ย องุ่น เตรียมน้ำมาพร้อมเด้ คือซะว่ามากินข้าวป่า อันนี้เฮากะห่อข้าวเหนียวมาเนาะ มีหยังแหน่ โอ้ย นึกว่าแต่มันเห็ดออกแล้ว เพราะว่าเห็นฝนมันตกแล้วเนาะ ฝนตกแฮงอยู่เด้ตอนนั้น โอ้ อันนี้ก็ซุปเห็ด เห็ดนางรมด้วยจ้ะ ซุปเห็ด ซุปเห็ดมาหาเห็ด ซุปเห็ดมาหาเห็ด มันก็เลยบ่ได้เห็ดนี่ล่ะ แกงเขียวหวาน อ้าว curry. อย่ามันเหี่ย ถือซะว่ามาปิกนิกเอา อ่ะ แกงเขียวหวานให้คุณชายเขา ถือซะว่ามาปิกนิกเนาะจ้ะ โอ้ย มากินข้าวท่ง ใส่ละ อันนี้ Some vegetable. อันนี้ก็มีผักนะจ๊ะ ผัก บักแตง บักลาดิดเนาะ Okay, sugar. เดี๋ยวเขาลงมือกินกันนะจ้ะ You touch her. Yeah. We have to clean water first. Oh, later she get. Look first นะ อร่อย อร่อย Oh, this is with paprika. Oesterzwam. Paprika, oesterzwam. โอ้ย โอ้ย ตกแล้วก็กินคือเก่า มีข้าวเหนียวด้วย ปิกนิกกลางป่า Goedemorgen. เขามาย่างกับหมาเขา ซุปเห็ดนางรม แซ่บ แซ่บ ฝรั่งมักมัก ตำใส่พริกหยวกเนาะจ้ะ ถ้าตำใส่พริกอื่นมันเผ็ดนะ เอาพริกหยวกใส่ กินข้าวนอกบ้าน กินข้าวแล้วก็สิกลับบ้านตัวบัดนี้ บ่มีเห็ดแหม เจอแต่เห็ดตายเบื่อ แล้วก็ Curry ook heel lekker. ได้บรรยากาศค่ะพี่น้อง กินข้าวป่า This new coconut นะ This coconut van Dirk. Ja? Ook heel lekker. Ja, you buy from Dirk of niet? Ja. En what brand? Kokos milk. But Asia something, of niet? But very good. เห็ดทางเยอรมัน อังกฤษก็ออกแล้วเด้ แต่ทางนี้มันคือบ่ออก Nou ja, pity. We cannot find mushroom today. Ja. We have to wait, huh? October? But maybe end September. English and Germany, they already have mushroom. อาหารเพิ่นก็มีอยู่เด้ ห่อมานำอยู่ แต่นางบ่ค่อยกินดอก Yeah, I think so. Norwegian also, I think. Huh? Sweden. Now Germany, they have already. บอกปีเตอร์ว่าอยู่เยอรมันมันมีเห็ดแล้วเนาะ เขาออกกันแล้วนะ ปกติถ้าเยอรมันออก ฮอลแลนด์ก็สิออก เพราะว่ามันใกล้กัน แต่ปีนี้ยังบ่ทันออก สงสัยสิเป็นต้นเดือนตุลา ดีแล้วก็ Heel lekker. ถือซะว่านั่งรถมากินข้าวป่า And last year, you already start July? No, 2 year ago, I think. 1st July. Yeah, but last year not, toch? Yeah? Already? 1st July and then stop. Later they come again. Yeah. September or October, like this. เห็ดมันสิออกเดือนกรกฎาเทื่อหนึ่งเนาะ แล้วบาดมันก็สิออกอีกประมาณตุลา ไปฮอดพฤศจิ ธันวาเนาะ มันออกสองครั้ง Have to finish นะ Curry? Yeah, but so many. เข้ามาบ่ถืกยามมัน Lekker of niet? Heerlijk. อร่อย อร่อย โอ้ย แต่บรรยากาศดีค่ะ ลมพัดวอยๆ Some wind. Very nice, huh? We come for picnic. And this floor, very nice, huh? We get from your aunt, huh? เอาสาดมาจากเมืองไทย We visit your aunt. In เพชรบูรณ์ เพชรบูรณ์ ไปยามน้าอยู่เพชรบูรณ์เนาะจ้ะ ลาวให้สาดมา ได้มาปูนั่ง Honey, wil jij? No, you can take. I eat some. แมงวัน ได้กินปลาร้าแมงวันมันก็มา เอาบ่ เพิ่นมักข้าวเหนียวเด้ เอ้า มากิน กิน นข้าวแล้วก็สิกลับบ้านแล้วเนาะจ้ะ เพราะว่าบ่มีเห็ด ถ้ามันยังบ่ออก ไปหาจั่งใดก็บ่ออก ไปหาจั่งใดก็บ่มี ต้องมาใหม่ รอให้ฝนมาอีกเทื่อนึง มาช่วงเดือนตุลาพู้นล่ะ เขาพาหมามาย่างกันยามมื้อเช้า เดี๋ยวพี่สิจัดแจงกินข้าวก่อนเนาะจ้ะ เดี๋ยวคลิปมันสิยาว ก็สิล่ำลากันไปก่อนเนาะ เดี๋ยวค่อยเจอกันใหม่ ถ้าสิมาเก็บเห็ดกับพู้นล่ะ ช่วงเดือนตุลาพู้นล่ะเนาะจ้ะ เพราะว่าเฮามาเบิ่งลาดเลาแล้วมันบ่ทันออกอะนะ เฮาจั่งสิมาใหม่เดือนตุลาเนาะจ้ะ Say goodbye. บายบาย บายบายค่ะ ถือซะว่าเฮามากินข้าวปลานำกันเนาะจ้ะ เอาข้าวปลา กินข้าวปลา เอาบรรยากาศ บายบาย See you. แค้นข้าว